it's gonna work. I'm gonna have to like hold it. Go ahead. 주말이 벌써 됐네요. 저는 오늘 사과 주스를 좀 마시고 있는데요. 네, 지금 저희 남편 씨는 오늘 미식축구 경기가 여러 가지가 많아가지고 영상 찍는 동안 헤드폰으로 경기 듣고 있고요. 어제 이제 불고기 떡볶이랑 나물밥이랑 고민하다가 나물밥을 먹었잖아요. 그래서 오늘은 불고기 떡볶이를 먹을 건데, 또 그 전에 여기 뒤에 제가 고기 가랜드로 장식하는 것도 간단히 얼른 하고, 그리고 늘 하고 있는 편집, 네, 이렇게 해서 지금 제가 입고 있는 이 스웨터는 지금 화면상으로는 약간 청보라 컬러로 보이는데 그냥 트루 블루예요. 우리가 파랑색이라고 하면 보통 색종이 사면 나오는 파란색 있죠. 거의 그 톤에 가까운 파랑인데 화면에는 좀 더 예쁘게 나오는 것 같아요. 청보라 컬러로 나오는데 이거는 울이 75%, 캐시미어가 25% 정도 들어가 있는 혼방이고, 이거는 한국에서 구입했어요. 한국에 작년인가 재작년에 갔을 때 그 제가 둘째 날에 보여드린 그 자주색, 보라색 그 스웨터는 50% 캐시미어가 들어있는데, 얘는 글쎄요 25%라서 그런지 좀 더 얇고 별로 캐시미어의 원단감을 느끼지는 못하겠어요. 저는 사실 이 컬러가 되게 마음에 들어서 구입을 했거든요. 그러니까 개인적으로 왜 여러분들 좋아하는 컬러가 있잖아요. 자기가 좋아하는 컬러와 그 컬러를 내가 패션으로 소화를 하느냐 하는 거는 좀 다른 얘기인 것 같아요. 제가 블루를 어릴 때부터 늘 좋아했는데 사실 그 블루가 주는 이미지를 좋아했던 거지, 제가 파란색 옷을 입는다든가 파란색 그 블루 액세서리를 많이 하거나 그러지는 않았던 것 같아요. 좀 패션으로 소화하기에는 조금 부담스러운 컬러잖아요. 우리가 보통은 검정, 무채색 아니면 블루보다는 네이비 뭐 이런 것들이 조금 더 안전하니까. 그래서 좋아하는 컬러와 입는 옷은 좀 달랐던 것 같아요. 근데 이제 저도 20대 때는 정말 무채색만 좋아하던 사람이거든요. 뭔가 좀 모던해 보이고 성숙해 보이는 그런 이미지를 제가 좀 좋아했던 것 같아요. 그래서 그런 이미지를 보이고 싶어서 컬러감이 있는 옷들은 잘 안 입고 검정, 회색, 흰색, 그다음 베이지 이런 식의 컬러를 늘 입었던 것 같아요. 그래서 옷장을 열면 되게 지루한 컬러가 없는 그런 패션을 즐겼던 것 같아요. 그런데 약간 나이가 들면서 그렇게 내가 어떤 특정한 컬러톤에 얽매일 필요가 없겠다는 생각이 들었어요. 그래서 이런 예전에는 정말 절대 소화하지 않았을 것 같은 파랑, 또 빨강도 이렇게 입고 그랬던 것 같아요. 개인적으로 되게 기분이 좋아져요. 그 파랑, 제가 좋아하는 컬러이기도 하고 뭔가 좀 이렇게 선명한 컬러를 제가 입으면 기분이 좀 더 좋아지는 것 같아요. 아마 빨강색을 좋아하시는 분이라면 빨강색 니트를 입으면 조금 더 괜히 생기가 나는 것 같고 그런 게 좀 있지 않을까. 제가 좋아하는 컬러지만 잘 실제로 패션 아이템으로 소화한 적은 없었던 파랑을 이렇게 니트로 입었는데 생각보다 되게 마음에 들더라고요. 네, 그리고 오늘은 제가 곰돌이 귀걸이를 좀 해봤어요. 하면은 기분 좋아지는 그런 거 있잖아요. 머리는 제가 말씀드렸죠. 반 이렇게 접어서 묶으면 웨이브가 진다고. 웨이브가 어느 정도 생겼나 볼까요?
네, 오늘은 조금 상태가 웨이브가 그나마 조금은 괜찮게 나왔네요. 한국에서 구입한 블루 니트, 보면 기분 좋아지는 선명한 블루 니트였고, 제가 하루에 2개 정도 니트를 소개를 하고, 니트 원피스도 있고 또 제가 만든 옷도 있어요. 그래서 그런 것들도 좀 소개해드리면 재밌을 것 같아서 하나를 더 가져왔는데, 이거는 이제 그냥 선명한 한 가지 컬러잖아요. 요거는 그라데이션이 되는 성글게짠 니트인데요. 저는 이렇게 막 오렌지에 이렇게 막 뒤섞인 것 같은 컬러의 옷을 좋아하지 않았었는데, 이제 그런 게 없어졌어요. 네, 이제는 뭐 이것도 좋고 단색도 좋고 뭐 화려한 것도 좋고 네, 이제는 가리는 게 없어진 것 같아요. 그 뜨개질 어느 정도 하시는 분들은 겉뜨기 안뜨기 아시잖아요. 기본 뜨기를 하면은 겉면은 이렇게 머리 딴 것 같은 모양이 되는 겉뜨기가 나오고, 뒷면은 이렇게 벽돌 쌓듯이 생기는 그 안뜨기 모양이 나오잖아요. 그래서 보통은 그 머리 딴 것 같은 모양으로 된 게 겉으로 오는 게 맞는데, 안뜨기가 밖으로 나오는, 네, 보이시죠? 이렇게 원래 겉으로 나와야 될 부분이 밖으로 나와. 그러니까 저는 그런 것도 되게 좋은 것 같아요. 이거 요 안에 느림 방지 테이프거든요. 요 노란색이. 요거만 없으면 뒤집어서 한번 입어보고도 싶네요. 근데 저는 안뜨기가 이렇게 밖으로 나온 게 더 매력 있는 것 같아요. 그래서 요것도 제가 입은 모습을 좀 보여드릴게요. 오늘 이 블루는 그냥 깔끔한 화이트 탑 안에 입고 청바지랑 입었어요. 그래서 이렇게 좀 선명한 단색을 입을 때는 청바지를 조금 이렇게 물빠짐이 있다든가 이렇게 찢어진 디테일이 좀 있는 청바지가 밸런스가 맞는 것 같아요. 그러면 저는 이 윗도리 갈아입고 다시 올게요. 네, 이런 느낌이에요. 굉장히 빈티지하죠? 네. 그리고 되게 보들보들 따뜻해요. 얘는 소재가 뭔지 모르겠는데, 소재가 뭐지? 아크릴일 것 같은데 따뜻하면서도 좀 이게 오렌지가 주는 또 밝음이 있잖아요. 그래서 가끔 입는, 요거는 놀드스트롬 렉 온라인에서 구입을 했고요. 저는 놀드스트롬 렉이 좋은 이유가 그게 백화점의 2월 상품들을 판매하는 곳이라 정말 온갖 브랜드들이 다 있잖아요. 그러니까 여러분이 잘 아시는 엄청 비싼 디자이너 브랜드들부터 백화점에 이제 들어갈 정도의 한 중가에서 조금 괜찮은 정도의 브랜드까지 쭉 이렇게 정말 골고루 있어서 평상시에는 잘 몰랐어도 디자인이나 가격이 좋아서 한 번쯤 이렇게 입어보고 싶은 것들을 온라인으로 한두 개씩 구입해 볼 수 있으니까. 오늘 머리가 예쁘게 됐는데 나갈 일이 없네요. 집에서 편집하고 밥하고 집 꾸밀 일밖에 없는데. 네, 그러면 저는 이제 스웨터도 다 소개해 드렸고, 이제 할 일들이 남아 있으니까 뒤에 가랜드도 좀 놓고 애드번 캘린더를 열어보도록 할게요. 제가 말씀드린 가랜드인데요. 이게 굉장히 바짝 말라가지고 잘 부서져요. 그래서 조심해서 꺼내는데도 이렇게
이렇게 생겼고요. 이거를 이제 올려 놓을게요. 이쪽에 제가 달력을 놔야 되니까 조금 공간을 남겨볼게요. 공간이 좀 남네요. 달력을 놓고 네, 이렇게 놓고요. 이제 이렇게만 놓으면 물론 이게 금펄이 들어있어서 화려하긴 한데 그래도 약간 좀 단조롭잖아요. 그래서 여기에 이제 살짝 장식을 더해줄 수 있는 게 또 구슬이에요. 근데 이번에는 아까 보신 이렇게 줄에 달린 구슬인데 네, 요거를 이제 둘러보도록 할게요. 이거를 올리실 때는 지그재그로 올리시면 돼요. 그래서 끝에는 감추고 S자가 계속 반복되도록 놓으면 돼요. 그런 다음에 얘가 지금 일자로 쫙 뻗어 있잖아요. 이거를 살짝 이렇게 옮겨요. 모양이 너무 이렇게 똑같이 되지 않게만 조금 자연스럽게 바꿔주면 네, 이 가랜드는 사실 벽에 걸어도 되고 그러는데 저는 그냥 이렇게 벽난로 위에 올려놓는 형식으로 사용하는 편이에요. 이렇게 좀 블링블링하게 만들어봤고요. 엄마, 나야. 그래 어쩐지 전화를 안 받는다 했어. 엄마, 안 추워? 그러니까 궁금할까봐 우선 걸었어. 우리도 저녁 먹어야 되는데. 엄마, 얼굴에 주름이 좀 펴진 것 같아. 그거 목주름 크림 발랐어? 내 보내준 거? 노란 통에 들어있는 거? 응. 다음 주에 내 일찍 할게. 응. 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 자기. Are you hungry? I'm okay. Really? Yeah, tell me about me. Let's eat. I'm hungry. 오늘은 테이블을 좀 옮겨서 애드번 캘린더를 할 거예요. 지금 커피 테이블에 남편 씨가 쉬고 있어서 저는 그 옆에 테이블로 옮겨왔어요. 제가 지금 저녁을 먹고 나서 이 애드번 캘린더를 하는 거라서 불고기 떡볶이 해 먹었거든요. 그래서 배불러서 쿠키는 여기 들어있는 쿠키 하나만 먹을 거예요. 오늘 5일인가요? 네, 티부터 꺼내볼게요. 오일 여기 있다. 네, 오늘의 티는 트로피컬 레몬그라스.
저 레몬그라스 되게 좋아하는데. 네. Organic lemongrass herbal tea with peppermint, hibiscus, rosehip, chamomile, and apple. 아, 이거 너무 맛있을 것 같아요. 허브티라서 카페인도 안 들어있고. 열어볼게요. 아, 향 좋다. 그 오렌지 상큼함이 아니라 그 레몬그라스 특유의 그 향이 있거든요. 네. 오늘 잔은 빨간 잔 가져왔어요. 어저께 그 리몬첼로 쿠키 나와서 너무 좋았는데 오늘은 뭐가 나올까요? 오일 여기 있습니다. 짠. 오, 오늘 커피 쿠키네요. 네, 쿠키 네, 나왔고요. 어머, 물을 안 따랐다. 쿠키 꺼내보는 거에 너무 흥분해가지고. You want some tea? I'm okay. Thank you. 오케이. 2, 3분만 우리래요. Alexa, set the timer for 2 minutes. 2 minutes. Starting now. 이 테이블은 정말 잘 산 것 같아요. 네, 세일할 때 가격도 정말 저렴하게 샀고 네, 라운드 테이블이 그 작은 구석 공간 활용하는 데는 정말 딱인 것 같아요. 네, 오늘도 약간 많이 붉은기가 돌죠? 티에서 이렇게 레몬그라스 그 레몬 향은 그렇게 많이 나진 않고요. 지금 향만 느꼈을 때는 약간 풀 냄새? 생각보다 되게 새콤한데요? 아, 캐모마일 저는 그 캐모마일을 개인적으로 그렇게 좋아하진 않거든요. 그냥 마실 수는 있는데 그 약간 내 풀맛 같은 풀비린내 같은 그런 맛이 약간 쌉싸름한 맛이 느껴져서 네, 레몬그라스 향보다는 그 카모마일 향이 좀 더 강한 것 같아요. 살짝 실망. 네. 이거 먹어볼게요. 뭐 그냥 무난한 맛이에요. 초코 맛. 저는 어제 먹었던 그 리몬첼로 쿠키가 훨씬 더 맛있는 것 같아요. 오늘은 그냥 쏘쏘? 10점 만점에 어제가 한 8.9점 정도 나왔다고 하면 얘네 두 개는 한 6점 정도? 네. 레몬그라스 향이 거의 안 나고 그냥 캐모마일 같은 느낌이라서 좀 지루하고 얘는 평범한 초코칩 들어있는 쿠키? 뭐 그냥 그런 정도라서 뭔가 어머 이거 맛있다 뭐 이런 느낌은 없어요. 그런 날도 있는 거죠. 뭐 오늘 같은 날이 있으니까 또 어제 같은 날이 훨씬 더 행복하게 느껴지는 거잖아요. 괜찮네요. 편안한 밤 되시고 저는 또 내일 재미난 영상으로 다시 찾아뵐게요.